홈플래닛 회전형 서큘레이터를 써보게 됐어요. 디자인부터 군더더기 없이 깔끔한 화이트톤의 슬림한 디자인입니다. 일단 회전 기능이 있어서 좋아요. 좌우로 회전하니까 시원한 바람이 지방 구석구석까지 퍼져요. 실제로 써보니까 확실히 공기가 순환되는 게 느껴져서 좋았어요. 그리고 소음이 거의 없고 분리해서 청소 가능해요. 풍량 조절이 3단계로 되어 있어요. 가격 대비 성능도 괜찮아서 추천합니다. 좁은 공간에서도 시원함을 느끼고 싶은 분들, 예쁜 디자인의 서큘레이터를 찾는 분들은 설명란에 링크 참조해주세요.